શ્રી મુદે કેરળમાં ભાજપ અને ડાબેરી સરકાર વચ્ચે રાજકીય ઘમાસાણ તેજ બન્યું. કેન્દ્રીય મંત્રી અને કેરળ ભાજપના પ્રમુખ શ્રી રાજીવ ચંદ્રશેખરે રાજ્યની ડાબેરી સરકાર પર કેન્દ્ર સરકારની યોજનાઓનો શ્રેય લેવાનો આરોપ લગાવ્યો છે. તેમણે દાવો કર્યો હતો કે કેરળને ગરીબી મુક્ત બનાવવામાં મળેલી સફળતા પાછળ રાજ્ય સરકાર નહીં પરંતુ કેન્દ્ર સરકારની કલ્યાણકારી યોજનાઓનું યોગદાન છે. આ નિવેદન દ્વારા તેમણે રાજ્ય અને કેન્દ્ર સરકાર વચ્ચે વિકાસના શ્રેયને લઈને ચાલી રહેલા રાજકીય વિવાદને વધુ વેગ આપ્યો છે. પોતાના નિવેદનમાં શ્રી ચંદ્રશેખરે સ્પષ્ટપણે જણાવ્યું કે રાજ્ય સરકાર કેરળને ગરીબીમાંથી મુક્ત કરવાનો શ્રેય લેવાનો દાવો કરી રહી છે, પરંતુ વાસ્તવમાં આ કામ કેન્દ્ર સરકારની યોજનાઓએ કર્યું છે. તેમણે અગાઉ પણ ફોર્ટ કોચીમાં પ્રધાનમંત્રી આવાસ યોજના હેઠળ બનેલા મકાનોનું ઉદાહરણ આપતા આરોપ લગાવ્યો હતો કે રાજ્ય સરકાર કેન્દ્રીય યોજનાઓને પોતાના નામે ચલાવીને જનતાને ગેરમાર્ગે દોરી રહી છે. આ નિવેદન કેરળના રાજકારણમાં કેન્દ્ર અને રાજ્ય સરકાર વચ્ચે ચાલી રહેલા ખેંચતાણનો એક ભાગ છે. ભાજપ સતત એવો દાવો કરી રહી છે કે રાજ્ય સરકાર કેન્દ્ર દ્વારા પ્રાયોજિત યોજનાઓને યોગ્ય રીતે લાગુ નહીં કરી રહી અથવા તો તેનો શ્રેય પોતે લઈ રહી છે. આ પ્રકારના આરોપો અને પ્રત્યારોપો દ્વારા ഭാജപ രാജ്യમાં પોતાની રાજકીય ભૂમિ મજબૂત કરવાનો પ્રયાસ કરી રહ્યું છે. ഈ അധികാരിത്വത്തിൽ ജനങ്ങൾ മാറി പുറത്തു വരുമ്പോൾ അതിൻ്റെ പിന്നിൽ ഏത് പോളിസിയും ഏത് പദ്ധതികളാണ് ആരാണ് ചെയ്തത് എന്ന് കൃത്യമായി ഇവിടെ പറയും. പ്രധാനമന്ത്രി ഗരീബ് കല്യാൺ അന്ന യോജനയിൽ 6 ലക്ഷം കുടുംബങ്ങൾ, ഇത് കേരളത്തിൻ്റെ സ്റ്റാറ്റിസ്റ്റിക്കാണ്, 6 ലക്ഷം കുടുംബങ്ങൾക്ക് പ്രതിമാസം 35 കിലോ ഭക്ഷണധാന്യങ്ങൾ വിതരണം ചെയ്യുന്നു. പ്രൈം മിനിസ്റ്റർ ഗരീബ് കല്യാൺ അന്ന യോജന. രണ്ടാമത്തേത് 58 ലക്ഷം പേർക്ക് തൊഴിലുറപ്പ് പദ്ധതി വഴി തൊഴിൽ നൽകുന്നു. ഇതും സെൻട്രൽ ഗവൺമെൻറ് സ്കീം. മൂന്നാമത്തേത് പ്രധാനമന്ത്രി ആവാസ് യോജന വഴി 1.74 lakhs 1,74,000 കുടുംബങ്ങൾക്ക് വീട് നൽകി. ആയുഷ്മാൻ ഭാരത് വഴി കുടുംബത്തിന് 5 ലക്ഷം രൂപ വരെ ഹെൽത്ത് കെയർ ലഭിച്ചു. ജൽ ജീവൻ മിഷൻ വഴി 22 ലക്ഷം വീടുകൾക്ക് കുടിവെള്ളം എത്തിച്ചു. അപ്പോൾ സംസ്ഥാന സർക്കാർ ഇതിൻ്റെ ക്രെഡിറ്റ് എടുക്കാൻ നോക്കരുത്. ഇത് 99% ഇതിൻ്റെ എഫേർട്ടും ഇതിൻ്റെ പോളിസീസ് എല്ലാം നരേന്ദ്രമോദിജീൻ്റെ BJP സർക്കാരാണ് ഇതിൻ്റെ പിന്നിൽ നിന്ന് പറയാൻ ഞാൻ ആഗ്രഹിക്കുന്നു, കൃത്യമായി പറയാൻ ആഗ്രഹിക്കുന്നു. അപ്പോൾ ഈ ശബരിമല കൊള്ളയിൽ നിന്ന് ശ്രദ്ധ തിരിക്കാൻ ശ്രമിക്കുകയാണെങ്കിൽ ഇതിൻ്റെ സത്യം ജനങ്ങൾക്ക് മനസ്സിലാവണം എന്നാണ് എൻ്റെ ഒരു ആഗ്രഹം. അതുകൊണ്ടാണ് ഈ സ്റ്റാറ്റിസ്റ്റിക്കും ഡേറ്റ ഞാൻ മുമ്പോട്ട് വയ്ക്കുന്നത്.